You should find someone who loves you too. 好浪漫啊 ！B and C forever。好啦，又係日常慣例嘅刷牙早晨啦。咁今日嘅早餐啦係水餃啦同埋丸子啦。咁呢，我就只係食咗水餃啦，因為第二個呢實在係太熱氣啦。咁今日啦就係我哋 friend gathering 一齊去 cycling 啦。我哋就集體去咗 washroom 啦，因為我提早咗出嚟啦，因此呢，我就去求其行咗間店鋪試咗個眼鏡。我唔知點解呢位靚仔佢喺邊度學翻嚟嘅，我哋聽下佢講嘢啦。我想叫雞。How many 雞 you want? Five。相信佢指嘅雞一定係 KFC 嘅雞啦。咁因為我嘅技術唔好啦，我呢全程又冇拍片嘅，都係中途嗰時拍咗一兩下。因為我真係驚跌親啊！多謝呢位靚女幫我哋揸機影靚相啦。咁呢個雪糕 OK 啦，再叫我睇下呢個自戀人。但係我想講嗰度勁多蚊蟲，因此我不斷喺度整我塊面。What you say? You should have said fruity way, bro. Very fluent. Oh my god. 你好醜，你好醜定係你好臭？你好醜。你好醜。你好 You so 醜 ugly or you so Smelly。 smelly？ Yeah。哦，你好臭。你好醜。你好臭。You so ugly is 你好 you 好。樣衰。呀，你都係啊。You too. You understand? Yeah, kind of got it. Kinda got it. Context. Great 啦。Smart person. Find this beautiful man. The beautiful man's tired, man. 太日啦。Say hi. I also叫雞。Five。Okay. 又係好多啦，黐住晒喺塊面上。早知嗰時就應該帶粉餅啦。我為咗係可以補防曬，特登冇搽粉餅，所以成塊面油粒粒咁樣。但係去到嗰時真係好靚啊！我已經俾當下嘅美景吸引到我，將一切嘅疲倦拋在腦後啦。本身想影一張 solo 相，但係當佢去咗對面嘅時候，有湧湧不斷嘅車過嚟。哇！耶！好啦，咁簡單一日就咁過去啦。3, 2, 1, yeah！但係呢，喺臨返去之前，我先發現我嘅sunglasses唔見咗咯，因此我仲特登返去揾咗一陣，但好明顯見到佢傷心嘅眼神就證明揾唔到啦。但係唔緊要啦，今日至少都係快樂，同朋友一齊，真係快樂嘅時光，永遠過得都係好快㗎。離開啦，下次再見啦。